రినోవేషన్ తర్వాత హైదరాబాద్లోని మొజాంజాహి మార్కెట్ను రీఓపెన్ చేసింది రాష్ట్ర ప్రభుత్వం. రాష్ట్ర మున్సిపల్ శాఖ మంత్రి కేటీఆర్, మంత్రి శ్రీనివాస్ గౌడ్, ఎంపీ అజదుద్దీన్ ఓవైసీ, ఎమ్మెల్యేలు, ఇతర నేతలు కార్యక్రమంలో పాల్గొన్నారు. ఒక కార్యక్రమాన్ని లైవ్ చూద్దాం. ఓల్డ్ వరల్డ్ చార్మ్ ఔర్ ఏక్ న్యూ ఏజ్ వైబ్రెన్సీ ఏకీ జగ ఆప్కో మిలేంగి, ఏకీ జగ ఆప్కో దిఖేంగి. ఏ ఐసీ షహర్ హై జహాన్ పే ఆప్కో హర్ మజ్హబ్ కా ఔర్ హర్ జాత్ కా ఔర్ హర్ ఖ్వామ్ కా యహాన్ పే ఆప్కో కోయి నా కోయి यहां पे शेख साहब आपको मिलेगा. ऐसी शहर यह है जहां पे आपको आज मुल्क के सारे राज्यों से आपको यहां के हर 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 पहचान के लोग यहां पे आपको मिलेंगे. पंजाबी मिलेंगे, गुजराती मिलेंगे, बंगाली मिलेंगे, मलयाली मिलेंगे, हर कोई मिलेगा. ऐसी कॉम्पोजिट कल्चर, ऐसी कॉस्मोपॉलिटन कल्चर हमारी हैदराबाद की है. इसको महफूज रखना, इसको बरकरार रखना हम सबकी जिम्मेदारी है. इसलिए दो साल पहले जब यहां पे आए थे, मैं और अरविंद कुमार साहब यहां मिलकर आए थे हम लोग देखने के लिए. बहुत यहां पे बुरा लगा यहां हालत देखने के बाद. इकड़क వచ్చినప్పుడు 2 సంవత్సరాల కిందట ఈ ప్రాంతం చూసిన తర్వాత చాలా ఇబ్బంది అనిపించింది. ఎందుకంటే 1933 లో కట్టిన మోజంజాహి మార్కెట్ ఇక్కడి పరిస్థితి తర్వాత ఏ ఒక్క రిపేర్ కూడా చేయకుండా వదిలిపెట్టిపోయిన పరిస్థితి చూసిన తర్వాత మరి ఇంత పెద్ద గొప్ప మాన్యుమెంట్ ని, ఇంత గొప్ప హెరిటేజ్ ని కాపాడుకోవాలన్న ఉద్దేశంతో అరవింద్ కుమార్ గారు వెంటనే దత్తత తీసుకోవడం, తీసుకున్న తర్వాత 15 కోట్ల రూపాయలతో ఈ రోజు ఒక బ్రహ్మాండమైన పద్ధతిలో మనందరం కూడా గర్వంగా తలెత్తుకునే విధంగా మన మున్సిపల్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ ఆధ్వర్యంలో దీన్ని తీర్చిదిద్దడం జరిగింది. 2 సాల్ మే బహుత్ కామ్ కియా గయా యహాన్ పే ఔర్ మే ఆప్సే వాదా కర్తా హూం ఆజ్ నా సిర్ఫ్ మోజంజాహి మార్కెట్ జో కి आज यहाँ पे इतना खूबसूरत यहाँ पे इनको इसको देखने को हम सबको मिला. ना सिर्फ मोजमजाही मार्केट, आगे जाके जितने भी हेरिटेज स्ट्रक्चर हैदराबाद में है इन सबको, इन सबकी हिफाजत और इन सबको और भी खूबसूरत बनाना हम सबकी जिम्मेदारी है. हमने इससे पहले भी बहुत बार बात किया था, हैदराबाद को हेरिटेज सिटी का स्टेटस मिलना चाहिए यूनेस्को का. इसके लिए भरपूर कोशिश गवर्नमेंट की तरफ से किया जाएगा और पूरी तरफ से यहाँ पे जो कितने भी हेरिटेज कंजर्वेशनिस्ट हैं उन सबको भी मैं वादा करता हूं कि पूरी तरह से कोशिश करेंगे और जितने भी हेरिटेज स्ट्रक्चर है हैदराबाद में, चाहे वो हमारे गोलकुंडा हो या कटोरा हाउस हो, मुर्गी चौक हो और बहुत बहुत और भी स्ट्रक्चर हैं, बहुत खूबसूरत स्ट्रक्चर, इन सबको रिस्टोर करना, पुरानी जो ग्लोरी है उसका रेस्टोरेशन हमारी जिम्मेदारी है. और जो गंगा जमुना तहजीब जिसके लिए हैदराबाद जानी जाती है, सब लोग मिलजुल के एक दूसरे के कल्चर को अप्रिशिएट करते हुए अमन के साथ, भाईचारे के साथ जो हैदराबादी शहर हैदराबादी यहाँ जाने जाते हैं, इसको भी महफूज रखना हम सबकी जिम्मेदारी है. चाहे वो कोई भी शहरी हो, सबकी जिम्मेदारी है हैदराबाद में जो कल्चर है, जो एक कॉस्मोपॉलिटन फैब्रिक है, इसको हम स्ट्रेंथन करेंगे और मजबूत करेंगे. और मैं उम्मीद करता हूँ इसमें हैदराबाद के सिटीजन भी, क्योंकि इसको बनाना तो आसान है, 15 करोड़ खर्च कर दिया गवर्नमेंट ने, बना तो दिए, पर एक अहम बात यह है कि इसको मेंटेन करना यहाँ सिटीजन्स की जिम्मेदारी है. वैसे तो गवर्नमेंट भी इन्वॉल्व रहेगी, बट इसको सुंदर रखना और इसको साफ रखना, साफ सुथरा रखना भी हम सबकी जिम्मेदारी है. दीनी बागा कापाड़कोवाल्सिन अवसरं मनंदर मीद उंदि. इंतकु मुंदे पेद्दलु चेप्ता उन्नारु, असदुद्दीन ओवैसी गारु, इक्कडि नुंचि वच्चेटप्पुडु पोयेटप्पुडु मेमु चूसेदि आ क्लाक टवर कूडा एवरू पट्टिंचुकोलेदु. అట్లాంటిది రోజు క్లాక్ టవర్ కూడా అందంగా 6 గంటలకు అద్భుతమైన సంగీతంతో పాటు మనందరికీ ఇక్కడ ఉండే చుట్టుపక్కల ప్రజలకు ఆహ్లాదకరమైన పద్ధతుల్లో మరి అందంగా కనబడతా ఉంది. రేపు భారత స్వాతంత్ర దినోత్సవం సందర్భంగా ఈ 100 ఫీట్ల జెండా కూడా ఈరోజు అద్భుతంగా ఈ ప్రాంతానికి కొత్త శోభ తెచ్చే విధంగా, కొత్త వన్నె తెచ్చే విధంగా భారత జెండా కూడా ఇక్కడ ఎగురుతా ఉంది. మీకు అందరికీ తెలియని ఒక సీక్రెట్ ఏంటంటే, గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు కూడా ఆయన చదువుకునే రోజుల్లో ఇక్కడే మోజంజాయి మార్కెట్ పక్కనే ఇక్కడ మయూర హోటల్ అని ఉండేది. ఆ మయూర హోటల్ పక్కనే ఇక్కడ చాలా రోజులు ఉన్నారు, చాలా ఏళ్ళు ఉన్నారు. ఆపకు మాలూమేకే మోనన్న, మోనన్నకు తెలుసట. కాబట్టి చాలా రోజులు ఉన్నారు వారు కూడా. తప్పకుండా ఇట్లాంటి ఈ ప్రాంతం ఇంత బాగా జరిగినందుకు ముఖ్యమంత్రి గారు కూడా తప్పకుండా సంతోషిస్తారు. మీ అందరూ కూడా, ప్రజలందరికీ కూడా, మరి హైదరాబాద్ ప్రజలందరికీ కూడా ఇది ఒక మంచి అట్రాక్షన్గా ఉంటుందని ఇక్కడ అందరికీ కూడా తెలుసు. మేము చిన్నప్పుడు చదువుకునేటప్పుడు కూడా ఫేమస్ ఐస్ క్రీమ్కి వచ్చేటోళ్ళం ఇక్కడ అందరం కూడా. సబ్కో మాలూమే ఫేమస్ ఐస్ క్రీమ్ తో అట్లాంటి ఎన్నో పాత రుచులతో పాటు కొత్త, ఈ కొత్త జనరేషన్కు తగ్గ విధంగా మరి కొత్త తరహా
ఆలోచనలు కూడా ఇందులో మరి పొందుపరచాలని చెప్పి కూడా అరవింద్ కుమార్ గారిని కోరుతూ భవిష్యత్తులో ఇంకా స్టెప్ వెల్స్ చాలా ఉన్నాయి తెలంగాణలో మనకి ఒకవైపు ముఖ్యమంత్రి గారు యాదాద్రి ఆలయాన్ని పునర్నిర్మాణం చేస్తా ఉన్నారు 1000 కోట్ల రూపాయలతో ఆ లక్ష్మీ నరసింహ స్వామి ఆలయాన్ని కూడా అపురూపంగా తీర్చిదిద్దుతా ఉన్నారు ఇంకోవైపు చారిత్రకంగా ఉన్న ఇట్లాంటి అపురూపమైన హెరిటేజ్ స్ట్రక్చర్స్ ని కూడా మరొకవైపు అంటే ఇక్కడ ఏ కులానికి మతానికి సంబంధం లేకుండా చారిత్రకమైన అపురూపమైన తెలంగాణ వారసత్వ సంపద ఏదైతే ఉందో దాన్ని అద్భుతంగా పరిరక్షించడమే లక్ష్యంగా తెలంగాణ ప్రభుత్వం ముందుకు పోతుంది మరి ఈ రోజు ఇంత మంది పెద్దలు అన్ని పార్టీలకు సంబంధించిన పెద్దలు హాజరైనందుకు మరి వారిని వర్షం పడుతుందేమో అన్న అనుమానంతో అందర్ని మాట్లాడించలేకపోయినారు కాబట్టి దయచేసి ఎవరు కూడా ఏమనుకోవద్దని చెప్పి కూడా మీకు మళ్ళొక్కసారి విజ్ఞప్తి చేస్తూ కార్యక్రమానికి వచ్చేసిన మిత్రులందరికీ ధన్యవాదాలు తెలియజేస్తూ ఆప్ సబ్కో మేరా సలాం ఔర్ బహుత్ బహుత్ శుక్రియా థాంక్యూ।